6. 불의 호수. 인간이 밤의 암흑 속에서 은밀히 도모하는 모든 일은 대낮의 밝음 속에 명백히 드러나는 법이다. 내밀히 속삭여진 말들은 뜻밖에도 공동의 화제가 되리라. 오늘 우리들의 숙소 한 모서리에 감추는 행위도 내일이면 온갖 거리에서마다 소리쳐지리라. 그리하여 어둠의 유령들은 뷸로스 갈리브 주교가 페리스 에판디 카라미와 회견한 저희를 폭로했으며 그날의 화제는 온 동네에 쫙 퍼져 마침내 내 귀에까지 들어오게 되었다. 그날 밤 뷸로스 갈리브 주교와 페리스 에판디 사이에 거론된 문제는 가난한 사람들이나 과부나 고아들에 관한 것은 아니었다. 페리스 에판디에게 사람을 보내어 주교의 개인 마차에 태워 그를 데려간 주된 목적은 셀마를 주교의 조카 만수르 베이 갈리보와 약혼시키는 것이었다. 셀마는 부유한 페리스 에판디의 유일한 혈육이었다. 그리고 주교가 셀마를 택한 것은 그녀의 아름다움이나 고귀한 영혼 때문이 아니라 만수르 베이에게 훌륭하고 융성한 행운을 보장해주고 그를 명사로 만드는 데 필요한 그녀의 부친이 가진 막대한 재산 때문이었다. 동방에 있어선 종교의 우두머리들이 그네들 자신의 베푸름에 만족하지 않고 자기 가족들 성원 전부를 우월자나 압제자로 만들고자 노력하는 것임에 틀림없다. 왕자의 영광은 상속에 의해 장남에게 돌아가지만 종교 지도자에 대한 존대는 그의 형제나 조카들 사이에까지 만연되는 것이다. 따라서 기독교의 주교와 모슬렘의 이맘, 지도자, 그리고 브라만의 승려들은 흡사 그들의 먹이를 수많은 촉수로 낚궈채서 수많은 입으로 그 피를 빨아먹는 바다 파충류와도 같이 되는 것이다. 주교가 자기 조카를 위해 셀마에게 청혼했을 때 그녀의 아버지로부터 받은 유일한 대답은 깊은 침묵과 떨어지는 눈물이었으니 그는 자신의 유일한 혈육을 잃는 것이 싫었기 때문이다. 어엿한 젊은 처녀로 키워놓은 자기의 무남 동료와 헤어지게 될 때면 어떤 사람의 영혼도 전율하리라. 딸의 결혼을 맞는 양친의 슬픔은 아들의 결혼을 맞는 그들의 행복과 맞먹는다. 왜냐하면 아들은 가정에 새 가족을 데려오지만 반대로 딸은 결혼으로 인해 잃어버리는 결과가 되는 까닭이다. 페리스 에판디는 주교의 요청을 마지못해 받아들였다. 본의 아니게 그의 의사에 복종하는 심경으로. 왜냐하면 페리스 에판디는 주교의 조카를 너무나 잘 알고 있었으므로 그가 위험한 인물이며 증오심과 사악함으로 가득 찬 형편없이 타락한 인간이라는 것을. 레바논에선 어떤 신자도 그의 주교에게 대항해선 훌륭한 신분을 유지할 수가 없는 것이다. 어떤 사람도 종교 지도자에게 복종하지 않고선 자기의 명성을 지킬 수는 없다. 눈은 창에 찔리지 않고선 그 창에 대항할 수 없고 손은 검에 베이지 않고선 그걸 움켜잡을 수 없는 법이다. 페리스 에판디가 주교에게 반대해서 그의 청을 거절했다고 상상해보라. 셀마의 평판은 대번의 땅에 떨어지고 그녀의 이름은 입술과 혓바닥의 더러운 오물에 의해 기필코 더럽혀졌으리라. 여우의 생각으론 손 닿을 수 없는 높은 가지의 포도송이는 씌어서 못 먹는 포도인 것이다. 그리하여 운명은 셀마를 사로잡아 가련한 동방의 여성이면 누구나 가는 행로를 따라 흡사 굴욕적인 노예인 양 이끌어갔으며 그래서 꽃향내 그윽한 달빛 환한 하늘을 사랑의 흰 날개를 타고 훨훨 날아다닌 이 고귀한 영혼을 무참히도 함정 속에 떨어뜨렸던 것이다. 어떤 나라에선 양친의 부가 자식들에겐 비참의 근원이 되는 수가 있다. 부모가 저들의 부의 안전을 위해 사용한
넓고도 튼튼한 금고는 그들 상속자의 혼에겐 좁다랗고 캄캄한 감옥이 된다. 사람들이 숭배하는 전능한 디나는 그들의 영혼을 처형하고 마음을 죽이는 악마가 되는 것이다. 디나, 근동에서 사용된 일종의 화폐. 셀마 카라미는 양친의 재산과 신랑의 탐욕 때문에 희생된 사람들 중에 하나였다. 자기 아버지의 재산만 아니었던들 셀마는 아직도 행복하게 살고 있으련만. 일주일이 지나갔다. 셀마의 사랑은 내게 남은 유일한 위안이었으니 그것은 밤이면 나를 위해 행복의 노래를 불러주고 새벽이면 삶의 의미와 자연의 비밀을 계시해주기 위해 나를 깨우는 것이었다. 그것은 질투가 섞이지 않은 풍요한 사랑이기에 영혼에 해를 입히지 않는 천상적인 사랑인 것이다. 그것은 영혼을 자족 속에 몇감기는 깊은 친화력이며 충족됐을 땐 혼을 박애로 그득 채우는 애정에 대한 뿌리 깊은 갈망이다. 혼을 뒤흔들지 않고서도 희망을 창조해서 지상을 천국으로, 그리하여 인생을 달콤하고 아름다운 꿈으로 바꿔놓는 한없는 부드러움인 것이다. 아침에 일어나 들판을 거닐 때면 자연의 일깨움 속에서 나는 영원성의 현현을 보았으며 해변에 앉아 있을 때면 철썩이는 파도 소리 속에서 나는 영원성의 노래를 듣는 것이었다. 또한 거리를 걸을 때면 행인의 외양과 노동자들의 움직임 속에서 나는 삶의 아름다움과 인간성의 광채를 보았던 것이다. 하루하루 날들은 환영처럼 지나가고 구름마냥 사라졌다. 그리하여 조만간에 내겐 슬픔에 가득 찬 추억밖에는 아무것도 남지 않았다. 봄의 아름다움과 자연의 눈뜸을 복원하던 내 두 눈은 폭풍 후의 광포와 겨울의 비참 이외는 아무것도 볼 수 없었다. 파도의 노래를 이전엔 기쁨에 차서 들었건만 이제금 내 귀는 오직 바람의 울부짖음과 절벽을 때리는 바다의 노성만을 들을 수 있을 뿐이었다. 인류에 지칠 줄 모르는 활력과 우주의 광영을 행복스레 관망하던 내 혼은 이제금 낙담과 좌절을 맛보고 갈기갈기 찢기워 버렸다. 저 사랑의 날들보다 더 아름다운 것은 아무것도 없었고 저 슬픔의 끔찍한 밤들보다 더 비통한 것은 아무것도 없었다. 충동에 더 이상 저항할 수 없게 됐을 때 나는 다시 한번 셀마의 집으로 갔다. 주말에 아름다움이 건축해서 사랑의 축복을 내린 성소로 그곳에서 영혼은 예배드리고 마음은 겸허하게 무릎 꿇고 기도드릴 수 있었거니 정원에 들어섰을 때 나는 이 세계로부터 날 끌어당겨 분쟁과 고난이 없는 초자연적인 영역에다 말없이 데려다 놓는 어떤 힘을 느꼈다. 흡사 천상의 계시를 받아들이는 신비가 마냥 나는 수목과 꽃들로 에워싸인 나 자신을 보았다. 그리하여 집 현관에 다다랐을 때 나는 자스민 나무 그늘 아래 놓인 벤치 위에 앉아있는 셀마를 보았던 것이다. 신의 섭리가 나의 행복과 비애의 발단으로 택했었던 일주일 전 바로 그날 밤 우리 둘이 나란히 앉아 있었던 바로 그 자리에 앉아 있는 그녀를 내가 다가가도 그녀는 꼼짝도 하지 않고 한마디 말도 없었다. 그녀는 내가 오고 있음을 직관적으로 알고 있는 듯 했다. 그리고 내가 그녀 곁에 앉았을 때 한순간 나를 지그시 바라보더니 깊은 한숨을 쉬고선 고개를 돌려 하늘을 바라보는 것이었다. 이윽고 신비로운 침묵으로 꽉 찬 한순간이 지나자 그녀는 내게로 고개를 돌려 떨리는 손으로 내 손을 붙잡고선 가냘픈 음성으로 말하는 것이었다. 날 좀 봐요.
내 친구, 내 얼굴을 들여다보고 당신이 알고 싶지만 내가 얘기할 수 없는 사실을 그 속에서 읽어요. 날 좀 보세요, 내 사랑. 날 쳐다봐요, 내 형제. 나는 그녀를 뚫어지게 응시했다. 그리하여 며칠 전까지만 해도 입술처럼 미소 짓고 나이팅게일의 날개 마냥 파닥거리던 두 눈이 어느덧 움푹 들어가 슬픔과 고통으로 흐려져 있음을 나는 알았다. 그녀의 얼굴은 태양의 입맞춤을 받은 갓 피어난 백합 꽃잎과도 닮은 것이었건만 이제금 시들어 핏기마저 사라져버린 게 아니냐. 그녀의 감미로운 입술은 흡사 가을이 그 줄기에 남기고 간 두 개의 시든 꽃잎과도 같았다. 상아의 기둥이었던 그녀의 목은 마치 그 머릿속에 담은 슬픔의 짐을 더 이상 떠받칠 수 없다는 듯이 앞으로 굽어 있었다. 이 모든 변화를 나는 셀마의 얼굴에서 보았던 것이다. 그러나 이 같은 변모는 내겐 흡사 달의 얼굴을 가리되 오히려 달을 더욱 아름답게 만드는 흘러가는 구름과도 같이 생각되었다. 마음속에 모진 시련을 드러내는 표정은 그것이 비록 아무리 엄청난 비극과 고통을 말하고 있다 할지라도 얼굴에 아름다움을 더해주는 법이다. 그러나 침묵 속에서 숨겨진 신비를 말하지 않는 얼굴이란 그 음모의 균형에는 상관없이 아름다운 것은 아니다. 포도주의 빛깔이 투명한 수정을 통해 비치지 않을진된 술잔이 우리의 입술을 유혹할 순 없으리라. 그날 저녁 셀마는 삶의 비통함과 감미로움이 혼합된 성스러운 포도주로 가득 찬 술잔과도 같았다. 자기도 알지 못하는 사이에 그녀는 남편이라는 무거운 멍에를 목에 씌울 때까지는 양친의 집을 떠날 수 없고 시어머니의 학대를 견디면서 노예처럼 살아야만 할 때까지는 사랑하는 어머니의 품을 떠날 수는 없는 동방의 여인을 상징하고 있었다. 나는 줄곧 셀마를 바라봤다. 그리고 그녀의 의기소침한 영혼에 귀 기울이고 그녀와 더불어 괴로워했다. 마침내 시간이 정지하고 우주가 사라져 존재하지 않게 됨을 느꼈을 때까지 나는 오로지 뚫어지게 나를 응시하는 그녀의 커다란 두 눈만을 볼 수 있었으며 내 손을 꽉 쥐고 있는 그녀의 차고 떨리는 손만을 느낄 수 있었다. 셀마가 조용조용히 말하는 소리를 듣고서야 비로소 나는 실신 상태에서 깨어났다. 이봐요, 내 사랑. 끔찍한 미래가 닥치기 전에 우리 그에 관해 좀 의논해요. 우리 아버지는 내가 죽을 때까지 내 반려가 될 남자를 만나보려고 지금 막 그의 집으로 떠나셨답니다. 하나님이 나를 세상에 내보내기 위해 선택하신 우리 아버지는 이제 남은 내 생애에서 속세가 내가 섬겨야 할 주인으로 선택한 바로 그 남자를 만나실 테죠. 도시의 한가운데서 지금까지 날 보살펴 주신 늙으신 아버님은 앞으로 내 생애의 반려가 될 남자를 만나러 가셨단 말이에요. 오늘 밤 양가에선 혼인 날짜를 정할 거예요. 얼마나 이상하고도 감명 깊은 시간일까요? 지난주 바로 이 시각에, 바로 이 자스민 나무 아래서 사랑은 처음으로 내 영혼을 포옹했었죠. 운명은 주교의 저택에서 내 삶의 이야기의 첫 마디를 기록하고 있었는데도 그래 지금은 우리 아버지와 내 구혼자가 결혼 날짜를 마련하고 있는 동안 나는 당신의 영혼이 흡사 굶주린 뱀이 지키고 있는 샘 위를 퍼덕거리며 날고 있는 목마른 새와도 같이 내 주위를 떨면서 빙빙 돌고 있는 걸 본답니다. 아, 이 밤은 얼마나 위대한지요. 이 얼마나 깊은 신비일까요? 이 말을 들으면서 나는 완전히 절망적인 어두운 그림자가
우리의 사랑을 거머잡아 요람기에서 그걸 질식시켜 버리려고 하는 걸 느꼈다. 그래서 나는 그녀에게 대답했다. 그 새는 갈증 때문에 자멸하거나 그렇지 않으면 뱀의 소나귀에 떨어져 그의 먹이가 될 때까지 샘물 위를 퍼덕거리며 떠나지 않을 것이오. 그녀는 대답했다. 아니에요, 내 사랑. 이 나이팅게일은 끝까지 살아남아 노래해야 해요. 어둠이 올 때까지, 샘이 말라 버릴 때까지, 세계의 종말까지 영원토록. 그의 목소리는 침묵을 지켜선 안 되는 거예요. 왜냐하면 그 음성은 내 가슴에 생명을 소생시켜 주기 때문이죠. 또한 그 날개는 절대로 부러져선 안 돼요. 그 날갯짓이야말로 내 가슴에서 구름을 거두어가 버리는 것이니까. 그리하여 나는 속삭였다. 셀마, 내 사랑. 갈증은 그를 기진케 할 것이고 공포는 기필코 그를 죽이고 말 거요. 떨리는 입술로 셀마는 내 말에 즉각 응답했다. 영혼의 갈증은 물질 세계의 포도주보다 더욱 감미롭고 정신의 공포는 육신의 안전보다 훨씬 더 귀중한 것이에요. 하지만 들어봐요, 내 사랑. 주의 깊게 들어보세요. 오늘 나는 내가 전혀 알지 못하는 새로운 삶의 문턱에 서 있어요. 나는 넘어지지 않도록 그의 길을 더듬어가는 장님과 다를 게 없답니다. 우리 아버지의 부가 결국 나를 노예 시장에 내놓았고 바로 이 남자가 나를 산 거죠. 나는 그를 알지도 못하고 사랑하지도 않아요. 하지만 그를 사랑하고 그에게 순종하며 그를 섬기고 행복하게 해주는 걸 익히게 될 거예요. 나는 그에게 한 연약한 여인이 강한 남자에게 줄 수 있는 일체의 것을 주게 될 거예요. 하지만 내 사랑, 당신은 아직도 인생의 한창 시절에 있어요. 당신은 꽃들로 뒤덮인 드넓은 길 위를 거리낌 없이 활보할 수 있잖아요. 당신은 자신의 가슴을 길을 밝혀주는 횃불로 삼아 이 세상 어느 곳이나 자유롭게 왕래할 수 있단 말입니다. 당신은 자유롭게 생각하고 말하고 행동할 수 있어요. 당신은 이 삶의 얼굴에다 스스로의 이름을 기록할 수 있는 거예요. 왜냐하면 당신은 남자이기 때문이죠. 당신은 스스로의 지배자로 살아갈 수 있습니다. 왜냐하면 당신 아버지의 재산이 매매를 위해 당신을 노예 시장에 내놓지 않기 때문에 당신은 자기가 선택한 여성과 결혼할 수 있고 그녀가 당신 집에서 살기 이전에 당신 가슴 속에 살게 할 수도 있어요. 또한 둘은 누구의 방해도 받지 않고 서로의 속마음을 털어놓을 수도 있는 거예요. 한순간 침묵이 지배했다. 그러자 셀마는 다시 계속했다. 하지만 당신은 남성의 영광을 이룩하고 나는 여성의 임무를 이행하도록 인생이 우리를 갈라놓는 것은 바로 지금인가요? 계곡이 그 깊은 곳에서 나이팅게일의 노래를 삼켜버리고 바람이 장미의 꽃잎들을 흩어버리며 발굽이 포도주잔을 짓밟아 버리는 것은 바로 이것을 위해서인가요? 달빛을 받으며 우리들의 영혼이 결합되었던 자스민 나무 곁에서 우리가 보낸 그 모든 밤들은 헛된 것이었던 말인가요? 별들을 향해 우리들은 우리 날개가 지칠 때까지 그래도 빨리 날아가지 않았던가요? 그래서 지금은 한없는 구렁 속으로 떨어지고 있다는 건가요? 혹은 사랑이 우리에게 왔을 땐 그가 잠들어 있었을까요? 그리하여 그가 잠이 깨자 노에서 우리를 벌주려고 작정한 것일까요? 그렇지도 않다면 한밤의 미풍을 우리를 갈기갈기 찢어놓아 저 깊은 계곡 속으로 먼지 마냥 흩날려 버리는 돌풍으로 변하게 만든 것은 바로 우리들의 영혼이란 말인가요? 우리는 어떤 명령에도 거역한 적이 없고 금단의 과실을 맛본 적도 없건만
도대체 무엇이 우리를 이 낙원으로부터 몰아내는 거죠? 우리는 음모를 꾸미지도 않았고 폭동을 일으키지도 않았는데 무엇 때문에 지옥으로 떨어져야 한단 말이에요. 아니, 그렇지 않아요. 우리를 결합시킨 순간은 몇 세기보다 더욱 위대하고 우리의 영혼을 비추어 주던 빛은 어둠보다 강한 것이에요. 설사 태풍이 우리를 이 거친 태양 위에서 떼어놓을지라도 파도는 고요한 해안에서 우리를 결합시켜 줄 거예요. 비록 삶이 우리를 죽인다 해도 죽음은 우리를 결합시킬 거예요. 여인의 마음은 세월이나 계절과 더불어 변하는 것은 아니랍니다. 설사 심장이 영원히 죽는 수는 있어도 결코 소멸하는 것은 아니지요. 여인의 가슴은 전장으로 바뀐 들판과 같답니다. 그래서 나무는 뿌리채 꽃피우고 풀들은 타버리며 바위는 선혈로 붉게 물들어 마침내 이 대지가 뼈와 해골의 무덤이 된 뒤에도 흡사 아무 일도 일어나지 않았던 것처럼 그 가슴은 고요하고 잠잠한 법이랍니다. 왜냐하면 봄과 가을이 차례로 찾아와서 저들의 작업을 다시 시작하기 때문이죠. 하지만 내 사랑, 이제 우린 어떻게 해야 하나요? 우린 어떻게 헤어지며 언제 만날 수 있을까요? 사랑이란 저녁에 찾아왔다 아침에 떠나버리는 한 사람의 나그네라고 우린 생각할까요? 혹은 이 같은 애정은 잠잘 때 찾아왔다 깨어나면 떠나가는 꿈이로고만 여길까요? 우린 이 한 주일을 냉정에 의해 제정신이 들어야 할 도취의 시간이라고 생각할까요? 제발 고개를 들고 날 좀 보세요, 내 사랑. 부디 입을 열어 당신 목소리를 듣게 해줘요. 내게 말 좀 해봐요. 이 폭풍우가 우리 사랑의 배를 침몰시켜 버린 뒤에도 당신은 날 기억하겠어요? 밤의 침묵 속에 울리는 내 날개의 속삭임 소리를 당신은 들으시겠어요? 당신 위에서 나부끼는 내 영혼의 소리에 귀 기울여 주겠어요? 당신은 내 한숨 소리를 들어주실 테죠? 당신은 내 그림자가 땅거미와 더불어 가까이 다가갔다 새벽 노을과 함께 사라지는 걸 보게 될까요? 말해줘요, 내 사랑. 내 눈엔 마술의 빛이 되고 내 귀엔 감미로운 노래가 되며 내 영혼엔 자유로운 날개가 되고 난 다음에 당신이 무엇이 될 것인가를 대체 당신은 무엇이 될까요? 이 같은 얘기를 듣는 동안 내 심장은 녹아내렸다. 그래서 나는 대답했다. 당신이 바라는 대로 되겠소, 내 사랑. 그러자 그녀는 말했다. 나는 당신이 자신의 슬픔에 가득 찬 생각을 사랑하는 시인과도 같이 나를 사랑해 주기를 바래요. 나는 당신이 여행자가 우물에서 물을 마실 때 그의 모습을 비춰주는 고요한 우물을 기억하듯이 날 기억해 줬으면 해요. 이 세상 빛을 보기도 전에 죽어버린 자식을 기억하는 어머니 마냥 당신은 날 기억해 주세요. 또한 특사령이 도착하기 전에 죽은 죄수를 기억하는 제왕처럼 날 기억해 주세요. 당신은 내 마음의 벗이 되었으면 해요. 그러니까 당신은 우리 아버지를 이따금 찾아보고 아버지의 고적을 달래주셔야 해요. 조만간에 나는 떠나고 그러면 아버님께는 나는 남이 되고 말 것이니까. 나는 그녀에게 대답했다. 당신이 말한 그 모든 걸 다 하겠소. 그리고 나는 내 영혼을 당신의 영혼이 담길 봉투로 만들고 내 마음을 당신의 아름다움이 깃들 거처로 내 가슴을 당신의 슬픔이 묻힐 무덤으로 만들겠소. 흡사 초원이 봄을 사랑하듯이 나는 당신을 사랑할 거요, 셀마. 햇볕을 쬐고 있는 꽃의 생명과도 같이 나는 당신 속에 살겠소. 계곡이 마을 교회의 종소리를 반향해서 노래 부르는 것처럼 나는 당신의 이름을 노래할 거요.
또한 해안이 파도의 이야기에 귀 기울이는 것과 같이 나는 당신 영혼의 말을 귀 기울여 듣겠소. 이방인이 그의 사랑하는 조국을 기억하듯이 또한 굶주린 사람이 잔치를 기억하듯 왕위를 잃은 제왕이 지난날의 영광을 추억하듯 그리고 죄수가 평안과 자유의 시간을 아쉬워하듯 그렇게 나는 당신을 기억하리다. 씨 뿌리는 자가 타작 마당에 쌓인 밀단을 기억하듯이 또한 목자가 녹색 초원과 맑은 시내를 기억하는 것처럼 나는 당신을 기억할 거요. 셀마는 떨리는 가슴으로 내 말에 귀를 기울였다. 그리고 그녀는 말했다. 내일이면 진실은 환영처럼 될 것이고 잠긴 의식은 꿈처럼 변할 거예요. 사랑하는 자가 그림자를 포옹해서 만족할 수 있으며 목마른 자가 꿈의 샘물에서 갈증을 끌 수 있을까요? 나는 대답했다. 내일이면 운명은 당신을 평화로운 가정의 한 가운데로 데려다 놓는 대신 나는 투쟁과 전투의 세계로 내던져질 테죠. 당신은 바로 당신이 지닌 아름다움과 미덕을 통해 최고의 행운아가 될 운명을 타고난 남자의 집에 있게 될 것이고 한편 나는 고통과 공포의 삶을 살아가야 할 테죠. 당신은 삶의 문으로 들어갈 것인데 반해 나는 죽음의 문으로 들어가게 될 거요. 당신은 환대 속에 맞아질 것이지만 나는 고독 속에 버려질 것이오. 하지만 나는 죽음의 계곡에다 사랑의 조상을 세우고 거기에 예배 드리리다. 오로지 사랑만이 내 유일한 위안임에 포도주인 양 나는 사랑을 마시고 옷처럼 내 몸에 걸치겠소. 새벽이면 사랑은 나를 잠에서 일깨워 먼 들판으로 데려갈 것이고 한낮엔 나무 그늘로 나를 끌고 가 그곳에서 나는 새와 더불어 태양의 열기를 피해 숨을 곳을 찾아낼 거요. 그리고 저녁이면 낮의 밝음에 이별을 고하는 자연의 노래를 듣기 위해 사랑은 내게 일몰을 바라보며 쉬고 싶은 마음을 불러 일으킬 테죠. 그리하여 하늘에 떠도는 구름의 환영을 내게 보여주겠지. 또한 밤이면 사랑은 나를 포옹해 줄 것이고 그래서 나는 연인들과 시인들의 영이 살고 있는 천상 세계를 꿈꾸며 잠들 수 있을 거요. 봄이 되면 나는 오랑캐꽃과 자스민꽃 가운데를 사랑과 더불어 나란히 거닐 것이고 백합 꽃받침 속에 아직도 남아있는 겨울의 물방울을 마시겠소. 그리고 여름이면 사랑과 나는 건초더미를 베개 삼아 풀밭 위에 누울 것이고 그러면 푸른 하늘은 우리가 별과 달을 함께 쳐다볼 때 이불인 양 우리를 덮어줄 테죠. 또한 가을엔 사랑과 나는 포도밭에 나가 포도 짜는 기계 곁에 앉아선 그 황금빛 장식을 밝아 벗기우는 포도 덩굴들을 지켜보겠소. 그러면 철새떼들은 우리들 머리 위를 멀리 날아가겠지. 그리하여 이윽고 겨울이 오면 우리는 옛날 이야기와 먼 나라의 역사를 이야기하면서 난로가에 앉게 될 거요. 내가 젊을 동안엔 사랑은 내 교사가 되어줄 것이고 중년엔 내 협조자 그리고 노년엔 나의 기쁨이 될 것이요. 사랑은 내 사랑 셀마 내 생명이 닿을 때까지 나와 더불어 있을 거요. 그리하여 죽음 뒤에는 하나님의 손길이 우리를 또 다시 결합시켜 줄 거요. 이 모든 말들은 흡사 난로 속에서 사납게 튀어올라 이윽고 한 줌 재가 되어 사그라지는 불꽃과도 같이 내 가슴 저 깊은 곳에서 솟구쳤던 것이다. 셀마는 마치 그녀의 두 눈이 눈물로써 대답하는 입술인 양 흐느껴 울고 있었다. 사랑의 날개를 주지 않은 사람들은 저 슬프게도 행복할 시간에 셀마와 나의 영혼이 함께 살았었던 신비로운 세계를 보기 위해 유령들의 구름 너머로 날아갈 수가 없는 것이다.
사랑이 수행원으로 선택하지 않은 사람들은 사랑이 부를 때 정령코 듣지 못한다. 이 이야기는 그러한 사람들을 위한 것은 아니다. 설사 저들이 이 한 페이지를 이해한다 해도 말의 옷을 걸치지 않고 종이 위에 살지 않는 그 어렴풋한 의미를 파악할 수는 없으리. 그러나 사랑의 잔에서 포도주를 마셔본 적도 없는 자는 대체 어떤 사람인가? 또한 길바닥이 남자와 여자의 가슴으로 포장되고 천정이 비밀한 꿈들의 천개로 뒤덮인 사원에서 불 밝힌 제단 앞에 경건하게 서본 적이 한 번도 없는 영혼이란 대체 어떤 것일까? 새벽이 그 잎사귀에 이슬 방울을 떨어뜨리지 않는 꽃이란 대체 무엇이며 바다에 이르지도 못한 채 그 흐름을 잃어버린 시내란 대체 무엇일까? 셀마는 하늘을 향해 얼굴을 들고는 창공을 점점이 수놓고 있는 천상의 별들을 응시했다. 그녀는 두 손을 뻗쳤다. 두 눈을 커다랗게 뜨고 입술을 떨면서 그녀의 창백한 얼굴에서 나는 슬픔과 억압, 절망과 고통의 징표를 볼 수 있었다. 이윽고 그녀는 울부짖었다. 오 주여, 이 여인이 당신의 마음을 상하게 한 것이 무엇인가요? 대체 그녀가 벌받을 만한 죄를 저지른 게 무엇이란 말인가요? 무슨 죄로 인해 그녀는 끝없는 징계를 받아야만 할까요? 오 주여, 그대는 강하고 저는 연약하나이다. 어째서 그대는 저를 고통받게 만드시나요? 그대는 위대하고 전능하심에 비해 저는 그대의 보좌 앞을 기어다니는 한갓 보잘것없는 미물에 지나지 않는데도 어째서 그대는 그대의 발로써 저를 박멸해 버렸나요? 그대는 사나운 폭풍우이나 저는 한낱 먼지와 같은 존재입니다. 어째서 내 주여, 그대는 저를 차디찬 땅바닥에 내동댕이 쳤나이까? 그대는 강력하나 저는 무력한 존재. 그럼에도 무엇 때문에 그대는 저와 겨루고 있는 것입니까? 그대는 동정심이 있고 저는 공손합니다. 그런데도 왜 그대는 저를 파괴하는 것입니까? 그대는 사랑으로 여인을 창조했나이다. 그럼에도 어째서 그대는 사랑으로 그녀를 멸망시키는 것입니까? 오른손으로 그대는 그녀를 들어 올리시고 왼손으론 그녀를 심연 속에다 내던져 버리나이다. 그리고 그녀는 그 까닭을 알지 못합니다. 그녀의 입속에다 그대는 생명의 입김을 풀어놓고선 그녀의 가슴에다가는 죽음의 씨를 뿌리는 것입니다. 그대는 그녀에게 행복의 길을 보여주고선 비참에 가도록 그녀를 인도하나이다. 그녀의 입속에 그대는 행복의 노래를 심어주고 나서 다음엔 슬픔으로 그 입을 닫게 하고 고통으로 혀에 족쇄를 채우나이다. 그대의 신비한 손가락으로 그대는 그녀의 상처에 옷 입히고선 그대의 손으로 그대는 그녀의 즐거움 둘레에 고통의 공포를 끌어당기나이다. 그녀의 침상에다 그대는 기쁨과 평화를 숨기지만 바로 그 곁에다 그대는 장애물과 공포를 세우나이다. 그대는 그대의 의지를 통해 그녀의 애정을 자극하고선 그녀의 애정으로부턴 수치심을 발산시키나이다. 그대의 의지로서 그녀에게 그대는 창조의 아름다움을 보여주지만 아름다움에 대한 그녀의 사랑은 끔찍한 기갈이 되나이다. 그대는 그녀로 하여금 죽음의 잔 속에서 삶을 마시고 삶의 잔 속에선 죽음을 마시게 하나이다. 그대는 그녀를 눈물로써 정화시키지만 눈물 속에서 그녀의 삶은 흘러가 버리나이다. 오 주여, 그대는 사랑으로 제 눈을 열어주고선 사랑으로 눈 멀게 했나이다. 그대는 그대의 입술로 제게 입 맞춰주고선 그대의 억센 손으로 저를 내리쳤나이다. 제 가슴 속에다 그대는 백장미를 심어 주고선 장미둘레엔 가시 울타리를 쳤나이다. 그대는 제가 사랑하는 젊은이의 영혼과 저의 현재를 묶어주었지만 내 여생을 미지의 남자의 육체와 결합시켰나이다. 그러니 주여,
이 필사적인 투쟁에서 강해질 수 있도록 저를 도와주시고 죽음에 이르기까지 제가 진실되고 고결할 수 있도록 제게 힘을 베풀어 주소서. 그대의 뜻이 이루어지이다. 오 주여. 침묵이 계속되었다. 셀마는 고개를 떨구었다. 창백하고 기가 꺾인 채. 그녀의 팔은 내려졌고 그녀의 머리는 숙여졌다. 그리고 그 모습은 내겐 흡사 폭풍 위에 꺾여져서 땅 위에 내던져져 마침내 말라서 죽게 된 나뭇가지인 양 보였다. 나는 그녀의 차디찬 손을 붙들고 거기다 입 맞추었다. 그러나 내가 그녀를 위로하고자 했을 때 기실 그녀보다도 더 위로를 필요로 하는 사람은 바로 나 자신이었던 것이다. 나는 침묵을 지켰다. 우리들의 맹세를 생각하며 내 심장의 고동 소리에 귀 기울인 채 우리는 둘 다 더 이상 아무 말이 없었다. 극도의 고통은 어떤 소리도 내지 않는 법이다. 그래서 우리는 넋이 빠진 채 흡사 지진으로 인해 모래 밑에 파묻혀버린 대리석 기둥과도 같이 말없이 앉아 있었다. 우리들 가슴의 실오라기는 하도 약해져서 아마 숨소리조차 그걸 끊어버리기에 좋겠으므로 우리는 어느 쪽도 상대방의 말을 듣고 싶어 하지 않았던 것이다. 한밤중이어서 우리는 순린산 너머에서 떠오르는 초생달을 볼 수 있었다. 그것은 별무리 한가운데에서 마치 희미한 촛불빛에 둘러싸여 관 속에 누워있는 시체의 얼굴과도 같아 보였다. 그리고 레바논은 흡사 늙어서 등이 굽고 두 눈은 불면증을 위한 피난처가 되어 어둠을 지켜보며 새벽을 고대하는 노인과도 같이 또는 폐허가 된 왕궁에서 잿더미로 화한 옥자 위에 앉아있는 제왕과도 같이 보이는 것이었다. 산과 나무와 강은 시간과 계절의 순환과 더불어 그 모습을 바꾼다. 마치 인간이 그의 경험과 정서에 따라 변모하는 것과도 같이. 대낮엔 신부를 닮은 키 큰 포플라는 저녁이면 연기의 기둥인 양 보이리라. 낮에는 난공불락으로 버티고 있는 거대한 바위도 밤이면 대지를 침상으로 삼고 하늘을 이불로 삼는 비참한 거지인 듯이 보이리라. 그리고 아침엔 우리가 그 반짝이는 광휘를 바라보고 영원의 찬미가를 듣는 시냇물도 저녁이면 자식을 잃은 어머니와도 같이 울부짖는 눈물의 시내로 변하리라. 그리고 레바논은 다른 만월이었고 우리들의 영혼은 행복했던 한 주일 전에는 위험에 가득 차 있었건만 그날 밤은 슬픔에 차고 사무치게 외로워 보였다. 우리는 일어나 작별 인사를 나누었다. 그러나 사랑과 절망은 두 개의 유령인 양 우리 사이에 버티고 서서 한쪽이 손가락이 달린 날개를 우리들 목 위로 뻗쳤을 때 한편으론 울고 한편으론 소름 끼치는 웃음을 터뜨리는 것이었다. 내가 셀마의 손을 잡고 그 위에 내 입술을 대자 그녀는 내게 가까이 다가와선 내 이마에 입을 맞추었다. 그리고 나서는 나무 벤치 위에 쓰러지듯 몸을 던졌다. 그녀는 눈을 감고서 부드럽게 속삭였다. 오 주여, 제게 자비를 베푸셔서 제 부러진 날개를 치유해 주소서. 셀마를 정원에 두고 떠나왔을 때 나는 내 모든 감각이 흡사 수면이 안개로 가려진 호수와도 같이 두터운 베일로 뒤덮여진 것처럼 느꼈다. 수목과 달빛의 아름다움과 깊은 고요가 주는 정밀이며 이 모든 것이 내겐 추하고 소름 끼치는 모습으로 비쳤다. 우주의 아름다움과 경의를 내게 보여줬던 진정한 빛은 내 가슴을 태우는 장대한 불꽃으로 뒤바뀌었다. 그리하여 내가 곧 잘 들었던 영원의 음악은 이제금 사자의 포효보다도 더욱 소스라치는 아우성이 되고 만 것이었다.
내 방에 도착하자 나는 사냥꾼의 총탄에 쓰러진 상처 입은 새마냥 침대 위에 쓰러졌다. 셀마가 하던 말을 줄곧 되풀이하면서 오 주여, 저를 국련히 여기시어 제 부러진 날개를 낫게 해주소서.